హాయ్ ఆల్ దిస్ ఇస్ సుమ దివ్య అండ్ వెల్కమ్ టు బి గార్జియస్ స్టూడియోస్ ఈ ఎపిసోడ్ లో నేను మీకు కొన్ని కుర్తీస్ చూపించబోతున్నానండి లైక్ 1350 రేంజ్ డైలీ వేర్ కుర్తీస్ కొన్ని మగ్గం వర్క్స్ ఉంటాయి ఎంబ్రాయిడరీ వర్క్స్ అన్ని మిక్సప్ టైప్ చూపించబోతున్నాను అండ్ ఇవి సైజెస్ విషయానికి వస్తే ఏ సైజ్ వాళ్ళకి ఆ సైజ్ మేము కస్టమైజ్ చేసిస్తాము సో యూ డోంట్ గెట్ ప్రాబ్లమ్ విత్ సైజెస్ ఎవరికైనా మా ఈ కుర్తీస్ నచ్చినట్లయితే మా వాట్సాప్ నెంబర్ 9912620112 అండి ఈ నెంబర్ కి మీరు స్క్రీన్ షాట్ తీసి మాకు మెసేజ్ చేయండి వీ విల్ రిట్రై యూ బ్యాక్ सो लेट्स गेट स्टार्टेड अंडी फर्स्ट कुर्ती खादी कॉटन कुर्ती अंडी ऑल ओवर इट्ला एम्ब्रॉयडरी जॉल अनेदी फुल टॉप अनेदी मनम कंटिन्यू चेस्तुन्नाम अंड मिडिल पार्ट वच्चेसर की इलागा ब्यूटीफुल बटन्स अनेवी इच्चुन्नाम अंड हैंड पोर्शन वच्चेसर की प्लेन हैंड्स इच्ची किंद पोर्शन एदैते बेल उंदो दानिकि मल्ली एम्ब्रॉयडरी एज पर द कुर्ती मैचिंग अनेदी सेट चेस्तुन्नाम दिस इज द कुर्ती इधर चंदनम अंड कुर्ती प्राइस 1350 रुपीस अंड इधी कुर्ती लुक अंड दीनिलो ना दग्गर फोर कलर्स अवेलेबल उन्नायंडी सो दिस इज अ कुर्ती लुक 1350 रुपीस नेक्स्ट कलर इज पिंक कलर चाला कंफर्टेबल अंड लाइट वेट फैब्रिक्स अंडी स्वेट प्रूफ फैब्रिक्स इवन्नी अंड बजेट फ्रेंडली कॉस्ट दिस इज द नेक्स्ट कलर पिंक कलर अंड लाइट वाइट मिक्स उंटुंदंडी अन्नी कुर्तीस लो वाइट मिक्स लागा मन खादी एला उ स्टाइल अंड दिस इज द टॉप सेम 1350 रुपीस नेक्स्ट पीच कलर कुर्ती सेम 1350 रुपीस 1350 नेक्स्ट पिस्ता ग्रीन कलर कॉलर नेक 1350 दीज आर द फोर कलर्स अंडी एंड नेक्स्ट कुर्ती ब्यूटीफुल स्ट्राइट लाइन्स उंटायंडी पिंक बेबी पिंक कॉम्बिनेशन की वाइट एंड येलो स्ट्राइप्स सेम आ कलर कॉम्बिनेशन तो इकड़ा एम्ब्रॉयडरी इच्चुन्नामु अंड अपर पार्ट लो एम्ब्रॉयडरी विद ए बटन अंड लोअर पार्ट लो कूडा मीकु अदे एम्ब्रॉयडरी कंटिन्यू अयि उंटुंदी दिस इज द स्लीव पार्ट पिंक कलर दिस इज द कुर्ती सेम 1350 अंड इंदुलो वन मोर कलर अंडी सी ब्लू सेम ग्रे अंड ग्रे वाइट येलो अन्नी मिक्सअप चेसामु पीच डार्क पीच कलर अन्नी मिक्सअप चेसी सेम दानिलागे एम्ब्रॉयडरी वर्क चेसामु दिस इज द कुर्ती सेम 1350 रुपीस नेक्स्ट लैवेंडर अंड वाइट कॉम्बिनेशन खादी स्टाइल लो कॉम्बिनेशन चेसी उंटुंदी अंड कॉलर नेक की इक्कड बटन्स अनेवि इच्चुन्नामु अंड वन साइड क्रीपर बूटी सेम దీనిలో కూడా మనకి హ్యాండ్ వర్క్ అండ్ మెషిన్ వర్క్ రెండు మిక్స్ చేసి ఉండండి సేమ్ 1350 రూపీస్ నెక్స్ట్ బేజ్ కలర్ అండ్ సెంటర్ పార్ట్ లో వచ్చేసరికి మనకి క్రీపర్ స్టైల్ అండ్ బటన్స్ దిస్ ఇస్ ద కుర్తీ లుక్ సేమ్ 1350 నెక్స్ట్ పింక్ అండ్ వైట్ కాంబినేషన్ ఇది కొంచెం హై నెక్ లాగా వచ్చి సెంటర్ పార్ట్ లో బటన్స్ అండ్ ఇలా కోన్ స్టైల్ లో డెకరేషన్ ఇచ్చున్నాము అండ్ ఇది వచ్చేసి హ్యాండ్ వర్క్ బూటీస్ కట్ బీట్ నాట్ స్టిచ్ అన్ని యూస్ చేసి సీక్వెన్స్ కూడా ఉంది అండి కట్ బీట్ సీక్వెన్స్ అండ్ నాట్ స్టిచ్ దిస్ ఇస్ ద బూటీ అండ్ దిస్ ఇస్ ద లుక్ సేమ్ 1350 నెక్స్ట్ కుర్తీ ब्लू अंड वाइट कॉम्बिनेशन स्ट्राइट लाइन्स लो ब्लू अंड वाइट स्ट्राइप्स लागा वच्चुंटायंडी इवी कॉटन प्योर अंड दीनिकि वच्चेसि मनकि फ्रेंच नॉट बटन स्टाइल लो वेसाम अंड इदि कूडा हैंड वर्क एंकर थ्रेड तो अंड कट बीड्स अनेवि कूडा यूज चेस्तुन्नाम ई बूटीस किंद कूडा मनकि उन्नायि दिस इज द टॉप लुक सेम 1350 सेम इदि ब्लू अंड वाइट कॉम्बिनेशन स्ट्राइट लाइन कुर्तीस लो ई बंच ऑफ बूटीस वर्क अनेदी चेंज चेसामंडी सेम हाई नेक मिडिल सेंटर बटन्स कनकपोते बंच अनेदी एंकर थ्रेड तो एदैते वर्क चेस्तुन्नामो अदने चेंज चेसी ई किंद पार्ट लो वच्चेसरिकी जिगजैग लाइन्स विथ सीक्वेंस अनेदी याड चेस्तुन्नारु दिस इज वन कुर्ती अंड दिस इज द प्राइस 1350 रूपीस दीनिलो सेम इदे वर्क तो लाइट ऑरेंज अंड वाइट कॉम्बिनेशन सेम बंच ऑफ बूटीस दिस इज द टॉप लुक 1350 रुपीस एंड नेक्स्ट लाइट पेल पिंक अंडी पेल पिंक वेरी पेल पिंक अंडी
దీనికి హ్యాండ్ వర్క్ అండ్ ఎంబ్రాయిడరీ వర్క్ రెండు మిక్స్ చేస్తున్నారు. ఇది వచ్చేసి హ్యాండ్ వర్క్ అండ్ ఇది వచ్చేసి ఎంబ్రాయిడరీ పార్ట్ అండ్ ఆల్ ఓవర్ ద దీనికి కింద బేస్ పార్ట్ వచ్చేసి చెక్స్ అనేది రన్నింగ్ గా చెక్స్ ఉన్నాయి అండ్ హ్యాండ్ కి కూడా మిడిల్ పార్ట్ లో ఇలా బంచ్ ఉంది సెంటర్ పార్ట్ లో. దిస్ ఇస్ ద కుర్తీ లుక్ అండ్ ఈ సెంటర్ బుటీ అనేది ఓన్లీ వన్ హ్యాండ్ కోస్తుంది ఇలా కంటిన్యూయేషన్ లాగా, అదర్ హ్యాండ్ కి ప్లెయిన్ ఉంటుంది. కొంచెం కాన్సెప్ట్ డిఫరెంట్. సేమ్ 1350 రూపీస్. నెక్స్ట్ బ్లూ అండ్ వైట్ కాంబినేషన్. దిస్ ఈస్ ద కాంబినేషన్. ఇందాక దీనిలోనే నేను వేరే కలర్ చూపించాను, పింక్ కలర్ అనుకుంటాను. దిస్ ఈస్ బ్లూ అండ్ సేమ్ దీనికి రెడ్ కాంబినేషన్స్ తో కోన్స్ ఇచ్చాము అండ్ హ్యాండ్ కట్ బీట్ సీక్వెన్స్ అండ్ నాట్ స్టిచ్ తో ఈ బుటీస్ అనేవి 3 బుటీస్ ఉన్నాయి. సెంటర్ పార్ట్ ఇలా డిజైన్ చేసింది. సేమ్ 1350. నెక్స్ట్ లావెండర్ కలర్ కాంబినేషన్. దీనికి వచ్చేసరికి కాలర్ నెక్ అండ్ కుర్తీ సెంటర్ పార్ట్ లో అసలు ఏమీ ఇవ్వలేదండి, ఓన్లీ బటన్స్ హైలైట్ చేసి ఈ హ్యాండ్ దగ్గర ఏదైతే ఉందో హ్యాండ్ ని హైలైట్ చేస్తున్నాము, హ్యాండ్ పార్ట్ లో వర్క్ ఇచ్చున్నాము. సేమ్ 1350 రూపీస్. వెరీ సాఫ్ట్ మెటీరియల్ అండి ఇవి. నెక్స్ట్ పీచ్ కాంబినేషన్, లైట్ ఆరెంజ్ కంకమరం కలర్ కాంబినేషన్ అండి. సేమ్ యాంకర్ థ్రెడ్ వర్క్ బుటీ అనేది ఇచ్చున్నాము. సెంటర్ పార్ట్ లో మీకు ఒక స్లిట్ వచ్చి వీటికి బటన్స్ అనేది డిజైన్ చేస్తుంది. 2 బంచ్ ఆఫ్ బూటీస్ అనేవి ఈ కుర్తీలో మీకు ఉంటాయి అండ్ హ్యాండ్ వచ్చేసి బెల్ హ్యాండ్స్ అండి. దిస్ ఈస్ ద కుర్తీ. ఆల్ ఓవర్ ది బాడీ పార్ట్ లో ఏముంటుందంటే ఆల్ ఓవర్ ద ఫ్యాబ్రిక్ లో చిన్న బుటీస్ లాగా వైట్ బుటీస్ అనేవి, దీనికి సెల్ఫ్ వీవింగ్ బుటీస్ అనేవి వచ్చింటుందండి. సేమ్ ఈ దీని ప్రైస్ వచ్చేసరికి 1350 రూపీస్. నెక్స్ట్ చందనం కలర్, ఎల్లో లైట్ ఎల్లో అండ్ దీనికి బ్లూ అండ్ రెడ్ కాంబినేషన్ తో ఎంబ్రాయిడరీ బంచ్ ఆఫ్ ఫ్లేవర్స్ అండి. 3 బంచ్ ఆఫ్ ఫ్లేవర్స్ ఆల్ ఓవర్ ద కుర్తీ అండ్ హ్యాండ్ పార్ట్ కి వచ్చేసి ఇలాగా చిన్న బటన్ ఇచ్చున్నాం అండ్ ఇక్కడ సైడ్ వచ్చేసరికి 2. ఓకే, ఒక హైలైట్ కంటే ఇవి వీడియోలో యూజ్ ఏమి ఉండదు, జస్ట్ ఒక డిఫరెంట్ లుక్ ఇవ్వడానికి మాత్రమే. సేమ్ 1350 అండ్ దీనిలో ఇంకొక కలర్ ఉంది, పిస్తా గ్రీన్ కలర్. సేమ్ కాంబినేషన్ బట్ బేస్ కలర్ ఒకటి చేంజ్ చేసామండి. దిస్ ఈస్ ద టాప్ లుక్. 1350 రూపీస్. అండ్ నెక్స్ట్ సేమ్ లైట్ ఎల్లో అండ్ చెక్స్ బేస్ కి వచ్చేసి లైట్ ఎల్లోకి చెక్స్ ఇచ్చి ఆల్ ఓవర్ ద టాప్ ఏంటంటే స్మాల్ స్మాల్ బంచ్ ఆఫ్ బుటీస్ విత్ యాంకర్ థ్రెడ్ అండి. బిగ్ బుటీ ఉంది, స్మాల్ బుటీస్ రెండు కంటిన్యూషన్ చేసాము అండ్ బెల్ హ్యాండ్స్, 2 స్టైల్ బెల్ హ్యాండ్స్ అండ్ ఈ బెల్ హ్యాండ్స్ కూడా కింద వర్క్ అనేది ఇచ్చున్నాము. సేమ్ 1350 రూపీస్. దిస్ ఇస్ ద టాప్ లుక్. నెక్స్ట్ మంచి బ్లూ కలర్ అండి, బ్రైట్ కలర్. బ్లూ అండ్ రెడ్ కాంబినేషన్ మంచి కాంబినేషన్ అండి. అండ్ కాలర్ నెక్ విత్ సెంటర్ యాంకర్ థ్రెడ్ లూప్ వర్క్ అండ్ ఈ బుటీ దగ్గర చూస్తే మనకి నాట్ స్టిచ్ అండ్ మొత్తం నాట్ స్టిచ్ తో వచ్చి సీక్వెన్స్ అండ్ నార్మల్ యాంకర్ థ్రెడ్ తో లీవ్స్ అనేది వేస్తున్నాము. ఈ బుటీస్ మీకు ఆల్ ఓవర్ ద టాప్ ఉన్నాయండి అండ్ హ్యాండ్స్ వచ్చేసి సేమ్ బెల్ స్లీవ్స్. దిస్ ఇస్ ద లుక్. సేమ్ 1350 రూపీస్. దీనిలో వన్ మోర్ కాంబినేషన్, బ్లాక్ కాంబినేషన్, బ్లాక్ అండ్ వైట్ కాంబినేషన్. సేమ్ బ్లాక్ ఇస్ బేస్ బ్లాక్ అండ్ వైట్ కాంబినేషన్ అండి. ఇది వచ్చేసరికి రెడ్ కాంబినేషన్ లో వచ్చింది. సేమ్ టాప్, 1350 రూపీస్. నెక్స్ట్ ఫుల్ బ్లాక్ అండ్ వైట్ స్ట్రైప్స్ ఆల్ ఓవర్ ద బాడీ అంతా వైట్ స్ట్రైప్స్ ఉంది అండ్ వన్ సైడ్ రైట్ సైడ్ అనేది మనకి బంచ్ అండ్ స్మాల్ బుటీస్ ఉన్నాయి అండ్ దిస్ ఈస్ ద హ్యాండ్ పార్ట్ అండ్ దిస్ ఈస్ ద టాప్ లుక్. సేమ్ 1350. నెక్స్ట్ బ్లూ కలర్ చెక్స్ విత్ బూటీస్ ఆల్ ఓవర్. ఇందాక మీకు ఇది ఎల్లో కలర్ లో కూడా చూపించానండి, సేమ్ కలర్ లో సేమ్ వర్క్ లో ఎల్లో కలర్ చూపించాను. సేమ్ డబల్ ఫ్రిల్ హ్యాండ్ విత్ ఆల్ ఓవర్ బూటీస్. దిస్ ఇస్ 1350 రూపీస్. నెక్స్ట్ అగైన్ బ్లూ బట్ వర్క్ డిఫరెంట్ అండి. ఇవంతా నాట్ స్టిచ్, ఒకటి సీక్వెన్స్ ఉంది ఒకటి సీక్వెన్స్ లేదు అండ్ ఈ మిడిల్ పార్ట్ లో వచ్చేసి క్రీపర్ చిన్న బంచ్ ఆఫ్ బూటీ క్రీపర్ ఇచ్చాము. కొంచెం డిఫరెంట్ కాన్సెప్ట్ లో స్ట్రైప్లింగ్ స్లాంటింగ్ లైన్స్ లాగా మనము స్టిచ్ చేసింది అండ్ దిస్ ఈస్ ద హ్యాండ్ పార్ట్. హ్యాండ్ పార్ట్ కూడా వర్క్ చేసింది అండ్ బెల్ హ్యాండ్స్. దిస్ ఇస్ ద కుర్తీ పార్ట్. 1350 రూపీస్. దిస్ ఐ హ్యావ్ లాస్ట్ పీస్ అండ్ వన్ మోర్ కలర్ ఇన్ దిస్ ఆరెంజ్.
లైట్ ఆరెంజ్ అండి ఎందుకంటే వైట్ మిక్స్ చేస్తుంది కాబట్టి బ్రైట్ గా ఉండదు లైట్ ఆరెంజ్ అండ్ ద సేమ్ వర్క్ అండి యాస్ పర్ బ్లూ అండ్ దిస్ ఇస్ ద హ్యాండ్స్ సేమ్ 1350 రూపాయస్ ఇది కూడా 1350 అండ్ పార్సిల్స్ అనేవి అయితే మనకి ఆల్మోస్ట్ కన్ఫర్మ్ గా అయితే డిస్పాచ్ అనేది 3 టు 4 డేస్ లో అయిపోతుందండి ఎనీ సిచువేషన్స్ ఒకవేళ అక్కడ కోవిడ్ అనేది హైగా ఉన్న ప్లేసెస్ లో మాత్రమే డిలే అనేది జరుగుతుంది అదర్వైస్ పార్సిల్స్ ఆర్ గెటింగ్ డిస్పాచ్ సో మేము ట్రాకింగ్ డీటెయిల్స్ కూడా అందరికీ ప్రొవైడ్ చేస్తున్నాము ఇప్పుడు ఈ వీడియోలో మా కుర్తీస్ ఎవరైనా నచ్చినట్లయితే మా వాట్సాప్ నెంబర్ 9912620112 అండి ఈ నెంబర్ కి మీరు స్క్రీన్ షాట్ తీసి మాకు వాట్సాప్ చేయండి సో థ్యాంక్ యూ ఫర్ వాచింగ్ ఆర్ వీడియో